나비 나비 그거 먹지 말고 이거 사료 먹으라고 이렇게 졌잖아 누가 자꾸 이렇게 막 정말 안 좋은 거를 하는 거야 먹지 말고 사료 먹어 자기네들 먹다만 하는 거 괜찮네 그냥 일로와 일로와 밥 먹어 여기 응? 밥 먹어 밥 일로와 빨리 먹고 들어가 또 온다 눈 하휴 일로와 일로와 일로만 먹어 일로만 먹어 그 사료 여기 있지 먹어 자꾸 그런 거 먹지 말고 먹다 말은 걸 아 이쁘네 그래 그거 먹어야지 자꾸 이상한 거 먹지마 빈판이에요 딱 빈판 눈이 또 와요 눈이 또 눈이 또 저분에 뭔데 내 눈에 다 쌓여 아이쿠다 크 이쁘다 이쁘다 여기 사슴 있네 음응 사슴 있네 오빠 있네 엄마, 아빠, 아이들이 이쁘다 눈바위도 눈 쌍인거 엄마, 아빠, 아이들 눈 쌍인거 콧불바위도 눈바위도 눈 쌍인거 원래는 좀 태워 눈 쌍인거 이 눈이 낮에 좀 굳이다니 또 와요 토요일 일요일까지 온다는데 큰일 큰일 났네 이 애들도 다 챙겨주고 눈이 또 막 오기 시작하네 되게 깊게 빠져 무릎 아니 발목까지 오는 것 같아요 오 세상에 하얘 그래도 이쁘죠 까리 있나 까리 까리가 있으면 좋을텐데 또 까리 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 또 없어 까리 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 또 찾아봐야 되겠네